హాయ్ గైస్, టెక్నికల్ సొల్యూషన్స్ స్వాగతం సుస్వాగతం. ఇప్పుడు మీ ముందుకు చూడండి, జిఎల్సిడి జెమ్టెక్ వాళ్ళ జిఎల్సిడి. ఈ డిస్ప్లేని జిఎల్సిడి అంటారు. ఓకే, ఇక్కడికి వచ్చేటప్పటికల్లా మనం యూఎస్బి అవుట్ అంటే ఇది రిమోట్ కిట్కి వెళ్తుంది, యూఎస్బి ఇన్పుట్లోకి. ఇది వచ్చేటప్పుడు రోటరీ ఎన్కోడర్కి ఇస్తాం కనెక్షన్. ఇది మళ్ళీ మన జెమ్టెక్ ప్రాసెసర్ బోర్డు ఉంది కదా, కింద 5.1 బోర్డు, ఆ బోర్డుకి వెళ్తుంది. ఇది వచ్చేటప్పటికల్లా యూఎస్బి డ్రైవ్ అంటే యూఎస్బి స్లాట్ ఇక్కడ పెడతాం. ఇక్కడ మనకి ఈ కిట్లో ఆడియో రషన్ సపరేట్గా ఇచ్చేసారు మనకి. వీటికి కరెక్ట్ డైరెక్ట్గా గ్రౌండ్, కోయాక్స్ ఇవన్నీ మనం హెచ్డి ఆడియో రష్ లోపల ఉన్న వాటిలో దాన్ని పెడితే సరిపోద్ది. అలాగే ఇది స్పీకర్ ప్రొటెక్షన్ బోర్డు, జెమ్టెక్ వాళ్ళ స్పీకర్ ప్రొటెక్షన్ బోర్డు ఇక్కడ పెడితే మ్యూట్ నొక్కినప్పుడు ఇవన్నీ వర్కౌట్ అవుతాయి. అండ్ ఇక్కడ వచ్చే కనెక్షన్స్ అన్నీ మీకు FT003 కోసం తయారైనవి. అండ్ ఇక్కడ ఇంకో ఐఆర్ ఉంది కదా, ఆ ఐఆర్ ఏంటంటే మనకి ఎక్స్టర్నల్గా ఐఆర్ అవసరం అయితే ఈ ఐఆర్ వాడుకోవచ్చు. అలా కాక ఇక్కడ ఉన్న గ్రౌండ్, ఈ CO, C1, A11 ఇవేంటంటే మనకి ఫ్యూటెక్ FT003 నుంచి మనం మర్జ్ చేసుకుంటే ఫ్రంట్ డిస్ప్లేలో కూడా కనబడుతూ ఉంటుంది. ఇది FM యాంటీనా. అండ్ డిస్ప్లే కూడా చాలా అంటే చాలా బాగుంది. ఈ డిస్ప్లేలోనే ఇన్బిల్ట్ బ్లూటూత్ కూడా, మనం మళ్ళీ బ్లూటూత్ ప్యానల్ అడిషనల్ యాడ్ చేయాల్సిన అవసరం లేదు. ఓకే, చాలా బాగుంది. నేనైతే చాలా రోజుల నుంచి వెయిట్ చేస్తుండగా నాకు ఈ కిట్ వచ్చింది. నేను అందుకనే చాలా ఇష్టపడుతూ చేశాను ఈ వీడియో. అందుకే ఎప్పుడు లేనిది ఫస్ట్ టైం నేను ఆడియో టెస్టింగ్ కూడా దీంతో చేసేసాను. మనకు వచ్చింది జెమ్టెక్ నుంచి ఒక కిట్, కొద్దిగా డెమో ఇద్దామని తీసుకున్నాను. నెక్స్ట్ దీంట్లో ఇంకేమున్నాయి అనేది చూపిస్తాను. ఇదిగోండి, సేమ్ ఇక్కడ HDMI ఆప్టికల్ ఈ బటన్ నొక్కేదానికి, ఇది FM స్కానర్, BT, FM, AUX 1 2 3. FM నొక్కితే FM నొక్కుతుంది, ఇది FM స్కాన్ నొక్కితే అయిపోద్ది. బ్లూటూత్, USB, AUX 1 2 3 ఇక్కడే నొక్కుతాం. అండ్ ఇక్కడికి వచ్చేటప్పటికల్లా మీరు చూస్తే ఇక్కడ చూసారా, HR, ఆప్టికల్ 1, ఆప్టికల్ 2, కోయాక్స్, AUX. మన హెచ్డి ఆడియో రష్ పెట్టి దీనికి కన్వర్ట్ చేస్తే, అదే కనెక్ట్ చేస్తే మన ఆప్టికల్ 1 కాకపోతే ఆప్టికల్ 2 అంటే డైరెక్ట్గా ఇక్కడే నొక్కోవచ్చు. డెడికేటెడ్ కీస్ ఇచ్చారు దీనికి. అలాగే అట్ ద సేమ్ టైం USB ఫోల్డరు, FM ట్యూనరు, అంటే మనం లోపల ఆల్రెడీ స్కాన్ అయ్యి ఉంటే ఇది నొక్కితే మనకి నెక్స్ట్ అవుతూ ఉంటుంది. అదనమాట దీంట్లో ఉన్న స్పెషల్ ఫీచర్స్. అపార్ట్ ఫ్రమ్ దట్ సేమ్ మన ఫ్యూటెక్ బిగ్ డిస్ప్లే ప్రైస్ ఎంత ఉందో ఇది అదే ప్రైస్కి దొరుకుతుంది. సో మనీ మ్యాటర్ అయితే కాదు. పెద్ద డిస్ప్లే వాడాలి అనుకున్న వాళ్ళకి, జెమ్టెక్ కిట్ లేదు అని ఫీల్ అయిన వాళ్ళకి ఇది ఒక మంచి ఆపర్చునిటీ మనకి వాడడానికి. అండ్ చూసుకుంటే బిల్డ్ క్వాలిటీ కూడా చాలా బాగుంది. రిమోట్ కిట్ కూడా సేమ్ ఓల్డ్ వర్జన్, ఇప్పుడు మనం వాడుతుంది రెగ్యులర్ కిట్ అనమాట. చాలా బాగుంది. ఇది ఫ్రెండ్స్ దీని గురించి చెప్పాలంటే. ఓకే, దీని మీద ఏమైనా డౌట్లు ఉంటే మీరు ఎప్పుడైనా నన్ను కాంటాక్ట్ చేయండి, చెప్తాను. ఓకే, మీకు ఇలాంటి అప్డేట్స్ ఇంకా రావాలంటే ప్లీజ్ డూ వాచ్, షేర్ అండ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. అన్బాక్సింగ్ చేశాను అంతే జస్ట్, అండ్ టెస్టింగ్ కూడా మీకు వీడియో పెట్టాను, చూడండి, అది మ్యాటర్. ఓకే, థ్యాంక్ యూ. ఫ్రెండ్స్, ఇది జెమ్టెక్ వాళ్ళ న్యూ జిఎల్సిడి డిస్ప్లే. ఇలాగా మీకు కనబడట్లేదు. సో దీని ఫీచర్స్ మనం ఇప్పుడు ఏమైనా ప్లే చేసినా సరే మీకు మన సేమ్ డిఎస్పి, ఫ్యూటెక్ డిఎస్పి కిట్ లాగా పెద్ద అక్షరాలతో వస్తుంది. ఇప్పుడు లేటెస్ట్గా వచ్చింది. సో అన్బాక్సింగ్ చేశాను. అయితే అవుట్పుట్ మాత్రం సేమ్ యాజ్ ఇట్ ఈజ్ పాత జెమ్టెక్ ఎలా ఉందో అలాగే ఉంది. క్లారిటీ కూడా చాలా బాగుంది. అండ్ ఎస్పెషల్లీ షార్ట్కట్ కీస్ చాలా బాగున్నాయి అన్నమాట, నాకు నచ్చింది. ఇప్పుడు దీన్ని మామూలుగా ప్లే చేసి చూపిస్తాను, చూడండి. No, no, no.
అయితే దీనికి ఇదేమో బ్లూటూత్ మోడ్, బీటీ, ఎఫ్ఎం, ఆక్స్కి 3.5 mm జాక్ చూపిస్తుంటుంది. ఇక్కడ 5.1 అనేది చూపిస్తుంటుంది. ఆ బట్టర్ ఒక్కేమనుకోండి, అలాగా 68% ఆఫ్ వాల్యూమ్ అనేది చూపిస్తుంది. అండ్ లోపల ఇన్పుట్స్కి వెళ్తే రోటరీ ఎన్కోడర్ యూస్ చేస్తే చూడండి, వాల్యూము, ఇన్పుట్ నొక్కితే యూఎస్బి, బీటీ. అంటే మనం ఇప్పుడు ఈ ఫంక్షన్స్లోనే మనం చూసుకోవచ్చు అనమాట. AUX 1, AUX 2, AUX 3, ఈవెన్ హెచ్ఈ అడ్రస్ పెట్టుకున్నా అది దీంట్లో పెట్టుకుంటే మనం కనెక్ట్ చేసుకోవచ్చు అలాగా. ఓకే, మళ్ళీ ఇప్పుడు ఇది అయిపోయాక కింద తెచ్చి ఇది యాక్చువల్ రిమోట్ ఉంటే మనకు అవసరం ఉండదు. నెక్స్ట్ ఇప్పుడు మళ్ళీ యూఎస్బి నొక్కుతున్నాను, నొక్కితే కనెక్ట్ అయ్యింది. మనకి ఇక్కడ టైటిల్స్ కూడా కనబడుతున్నాయి MP3వి. అయితే దీంట్లో మనకి ఏంటంటే సాంగ్ కనబడుతుంది, డిటిఎస్ ఆడియో ఫైలు, WAV, FLAC ఫైల్స్ దీంట్లో సపోర్ట్ చేస్తున్నాయి ఆడియోలో. క్లారిటీ అయితే నాకు పాత జెమ్టెక్ రిమోట్ కిట్ లాగే అనిపించింది. కొత్తగా ప్రాబ్లమ్స్ ఏం కనబడలేదు. గెయిన్స్ కూడా సేమ్ అలాగే ఉన్నాయి. లోపల ఆడియో అవుట్పుట్ అయినా నేను 30 dBలో పెడుతుంటేనే చాలా బాగా వస్తుంది. నేను చాలా ఇష్టపడ్డాను, నాకు చాలా బాగా నచ్చింది. ఇక్కడ నుంచి మన జెమ్టెక్లో కూడా ఇలాంటి డిస్ప్లే మనం చూసుకోవచ్చు. అయితే దీని కనెక్షన్స్ ఏంటి అనేది ఇప్పుడు వీడియోలో కూడా చూపిస్తాను. ఓకే.